আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ এবং প্রবাস থেকে এই মুহূর্তে আমাদের সাথে যারা লাইভে জয়েন হইছইন, সবাইরে আন্তরিক শুভেচ্ছা, অভিনন্দন জানাইরাম। সম্মানিত ভিউয়ার্স, আসলে সিলেটের সার্বিক পরিস্থিতি দেখউক্কা, থমথমে পরিস্থিতি বিরাজ করে। তো ইনো আইন শৃঙ্খলা বাহিনী দেখউক্কা, আপনারারে দেখানির চেষ্টা কররাম। আইন শৃঙ্খলা বাহিনী যারা এটা বন্ধ করা হইছে। তো আমি এম এ সাইদ আপনারারে লগে আছি, আপনারারে দেখানির চেষ্টা কররাম। সিলেটের সার্বিক পরিস্থিতি থমথমে বিরাজ করে সিলেট, আপনারা দেখতা পাররা। বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী ইনো অবস্থান করছইন। আপনারারে দেখানির চেষ্টা কররাম দেখউক্কা, বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী আপনারা দেখতা পাররা। আমি আছি সিলেট বন্দর পয়েন্টো আছি। তো ইনো একটু আগে বড় বিক্ষোভ সমাবেশ হইছিল, হেফাজতর কর্মীরা বিক্ষোভ সমাবেশ করছিলা। তো দেখতা পাররা যারা বিক্ষোভ করছিলা আশপাশে আছইন তারা, তারা আশপাশে অবস্থান কররা। আসলে পুলিশ গেলেগি বিক্ষোভ সমাবেশ আবার আরম্ভ হইব। তো আপনারারে দেখানির চেষ্টা করমু, লাইভটা প্লিজ শেয়ার দেউক্কা, শেয়ার দিয়া অন্যরে দেখার সুযোগ করি দেউক্কা। সামনে দেখতা পাররা অনেক গাড়ি ঘোড়া অনেক কম, আপনারা দেখতা পাররা। ভিউয়ার্স, আপনারা দেখতা, হ্যালো। ভিউয়ার্স, আমি আছি এখন বন্দর পয়েন্টো, আপনারা দেখতা পাররা বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী অবস্থান করছইন। হ্যালো। আমরা সামনে দেখতাম পাররাম আসলে ইনো বড় বিক্ষোভ মিছিল, আর আপনারা দেখতা পাররা বড় বিক্ষোভ মিছিল সামনে। অনেক বড় বিক্ষোভ মিছিল আপনারারে দেখানির চেষ্টা কররাম। আমার লগে থাকউক্কা। পরিস্থিতি খুবই খারাপ। একটা আওয়ামী লীগর পক্ষ তনে, ছাত্রলীগর পক্ষ তনে আসলে এই বড় বিক্ষোভ মিছিল আমরা দেখতাম পাররাম। একটু আগে হেফাজতর কর্মীরা আসলে ইনো অবস্থান করছিলা, তো এখন বর্তমানে ছাত্রলীগে আসলে ইনো বিক্ষোভ মিছিল কররা, তারা হরতালর বিরোধী, আপনারা দেখতা পাররা। আমি বন্দর কোর্ট পয়েন্টো আছি। ভিউয়ার্স, আমরার লগে থাকউক্কা, লাইভটা প্লিজ শেয়ার দিবা। ভিউয়ার্স, দেখতা পাররা বন্দর কোর্ট পয়েন্টো অনেক বড় আসলে বিক্ষোভ মিছিল অর, অউ দেখউক্কা। ছাত্রলীগর পক্ষ তনে বড় বিক্ষোভ মিছিল আসলে অর। তো একটু আগে হেফাজতর কর্মী, প্রচুর কর্মী, প্রায় কয়েক হাজার কর্মী আসলে ইনো অবস্থান করছিলা, তো পুলিশে বন্ধ করিয়া দিলাইছে তারারে। আমি সিলেট বর্তমানে বন্দর আছি। ছাত্রলীগর কর্মীরা আসলে ইনো মাঠো নামছইন। ভিউয়ার্স, আমার পিছে দেখতা পাররা অউ দেখউক্কা, হাজার হাজার ছাত্রলীগর কর্মী যারা আছইন, তারা ইনো অবস্থান করছইন রাজপথো। তো আমরার লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম। ভিউয়ার্স, দেখতা পাররা ইনো প্রচুর কর্মী। কয়েক হাজার হাজার কর্মী আসলে ছাত্রলীগর ইনো বিক্ষোভ মিছিল কররা, আপনারা দেখতা পাররা। আমরা দেখতা পাররা ব্যানার ফেস্টুন নিয়া আসলে ইনো বিক্ষোভ মিছিল অর। রাজপথ বর্তমানে ছাত্রলীগর দখলে আছে বর্তমানে সিলেট সিটিত। তো সকাল তনে দেখতা পাররা যে, সকাল তনে দেখতা পারছইন যে ইনো হেফাজতর কর্মী যারা আছইন তারা বিক্ষোভ মিছিল করছইন। অউ দেখউক্কা আমি তারা চৌহাট্টা যাইরা মিছিল লইয়া সামনে, আপনারারে দেখানির চেষ্টা কররাম। হাজার হাজার কর্মী অকল, হাজার হাজার কর্মী যারা আছইন দেখতা পাররা ইনো সমাবেশ কররা। ভিউয়ার্স, বন্দর পয়েন্টো আসলে অনেক বড় বিক্ষোভ মিছিল চলের। আমরা পয়েন্টো গিয়া আপনারারে দেখানির চেষ্টা কররাম। আর বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী এই পয়েন্টো আছইন। আশফাক ভাই, ধন্যবাদ ভাই। আসলে প্রবলেম করের, এর দায় আমি নেটওয়ার্ক দেখার লাগি আসলে জিও করছি। Thank you Ashfaq ভাই, চেষ্টা কররাম। বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী বন্দর পয়েন্টো আছে, তো আমরা দেখানির চেষ্টা করছি ভিউয়ার্স আপনারারে যে ছাত্রলীগে বর্তমানে রাজপথ দখল করছইন, তারা বিভিন্ন ব্যানার ফেস্টুন নিয়া, বিভিন্ন স্লোগান নিয়া, হরতাল বিরোধী স্লোগান নিয়া তারা রাজপথ দখল করছইন বর্তমানে। তো বর্তমানে আসলে সিলেটর সর্বশেষ পরিস্থিতি অইলো গিয়া, সরকার দলীয় ছাত্রলীগ যে আছইন, তারার দখলে আছে বর্তমানে। আর বিক্ষোভ মিছিল আসলে অর না বর্তমানে। হেফাজতর কুনু কর্মী আমরা দেখতাম পারাম না। দেখতাম পাররা আশপাশে যেরা আছইন, তারা অবস্থান নিছইন। ও বন্দর পয়েন্টো আমি বর্তমানে দেখতা পাররা প্রায় শতাধিক পুলিশ আছইন ইনো। পুলিশ এবং আরও পুলিশ মোতায়েন করা অর, পুলিশর বিশেষ ফোর্স যেরা আছইন, তারা আসলে ইনো আইয়া বিক্ষোভ সমাবেশ কররা। আমরা দেখতাম পারাম আইন শৃঙ্খলা বাহিনী ইনো অবস্থান কররা। আমরা সামনে দেখতাম পারাম। আমরা দেখতাম পারাম পুলিশর যে ট্যাঙ্ক, যে একটা গাড়ি, ওটা আনা অইছে। ও সামনে পয়েন্টো আছে, এই মুহূর্তে বর্তমানে চৌহাট্টা আওয়ার সম্ভাবনা গাড়ি নিয়ার। প্রচুর গাড়ি আসলে পুলিশর গাড়ি ইনো অবস্থান করের। আমরা সামনে গিয়া আপনারারে দেখানির চেষ্টা কররাম। ভিউয়ার্স, আমরার লগে থাকউক্কা। আমরা দেখতাম পারাম বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী আসলে ইনো অবস্থান করা অইছে বন্দর পয়েন্টো। আর ছাত্রলীগর একটু আগে আপনারা দেখতা পারছইন, বড় বিক্ষোভ মিছিল অইছে হরতাল বিরোধী। আর আমরা দেখতাম পারাম পুলিশর বিশেষ ফোর্স আনা অইছে ইনো। আপনারা দেখতা পাররা পুলিশর বিশেষ ফোর্স ইনো আনা অইছে। অউ দেউক্কা পুলিশর গাড়ি, প্রায় অনেক গাড়ি পুলিশর ইনো। অনেক ভাইয়াইন্তে কমেন্ট কররা, দেখতা পাররা আমার সামনে অনেক পুলিশ মোতায়েন করা অইছে বন্দর পয়েন্টো। সাকিব আহমদ ভাই, দরিয়া খালি ডান্ডা দেউক্কা। জি অয় ভাই, ইনো বিক্ষোভ মিছিল চলের, আপনে দেখতা পাররা। দেখতা পাররা ইনো পুলিশর বিশেষ ফোর্স, কালা যে পোশাক, বিশেষ ফোর্স আছে নামানি অইছে এবং বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী বর্তমানে বন্দর অবস্থান কররা। আপনারা দেখতা পাররা বিক্ষোভ, যেরা হেফাজত কর্মী যেরা, এরা বিভিন্ন সাইডে গিয়া অবস্থান কররা বর্তমানে। তো পুলিশর বিশেষ ফোর্স যেরা আছইন, ওখানে দেখতা পাররা আরো বিভিন্ন ফোর্স পুলিশর। ভিউয়ার্স, দেখতা পাররা বন্দর পয়েন্টো আসলে বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী বর্তমানে বন্দর পয়েন্ট। সিলেটর সার্বিক পরিস্থিতি আপনারারে দেখানির চেষ্টা কররাম। তো ইনো বড় বিক্ষোভ মিছিল চলের, তো বিক্ষোভ মিছিলো আসলে পুলিশে বাধা দেওয়ায় আসলে হেফাজতর কর্মী বর্তমানে মাঠো নাই। তো আপনারা দেখতা পাররা। আমরা দেখতাম পাররাম এক ভাইরে আটক করা অইছে। ভিউয়ার্স, দেখতা পাররা বড় বিক্ষোভ মিছিল আসলে আর চৌহাট্টাত গেছিল তারা বন্দর পয়েন্ট তনে। এখন দেখতা পাররা বিক্ষোভ মিছিলটা আসলে আমরার সামনে দেখতাম পাররাম বিক্ষোভ মিছিল। ছাত্রলীগর কর্মীরা ইনো বিক্ষোভ মিছিল দিয়া রাজপথ দখল করছইন তারা বর্তমানে। দেখতাম পাররাম বিপুল সংখ্যক কয়েক হাজার হাজার কর্মী আসলে ছাত্রলীগর, তারা চৌহাট্টাত গিয়া এখন বর্তমানে বেক অইয়া বন্দর পয়েন্টো আইছইন। তারা চৌহাট্টাত আছলা প্রায় হাজার হাজার নেতাকর্মী, আপনারা দেখতা পাররা এখন বর্তমানে। এখন তারা যাইরা, অউ দেউক্কা পুলিশর নিরাপত্তা বেষ্টনীতে দেখতা পাররা প্রচুর সংখ্যক আইন, কয়েক হাজার হাজার। ভিউয়ার্স, আমরার লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম সিলেট টু লন্ডন চ্যানেলর মাধ্যমে। আমি এম এস সাঈদ লগে আছি, আপনারারে দেখানির চেষ্টা কররাম। আসলে হাজার হাজার নেতাকর্মী দেখতা পাররা রাজপথ দখল কররা। অনেক মহিলা নেতাকর্মীও দেখরাম ইনো আছইন। অউ দেউক্কা ছাত্রলীগর মহিলা কর্মীরা দেখতাম পাররাম, আপনারা দেখতা পাররা। সিলেট বর্তমানে আসলে হেফাজতর কুনু কর্মী বর্তমানে অবস্থান কররা না, আশপাশে আছইন। তো বর্তমানে ছাত্রলীগর কর্মীরা আসলে ইনো হরতাল বিরোধী স্লোগান দিরা, দেখতা পাররা। আর বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী আপনারা দেখতা পাররা, আপনারারে দেখানির চেষ্টা কররাম। সিলেট জজ কোর্টর আসলে ইনো বাক্কা কয়েকজন উকিলও দেখতাম পাররা। ভিউয়ার্স, আপনারা দেখতা পাররা, ইনো হাজার হাজার নেতাকর্মী আসলে মাঠো বর্তমানে আছইন। তো আপনারারে সামনে বন্দর পয়েন্টো লইয়া যাইরাম, গিয়া দেখানির চেষ্টা কররাম। দেখতা পাররা হাজার হাজার নেতাকর্মী এখানো বিক্ষোভ মিছিল কররা, তারা হরতাল বিরোধী স্লোগান দিরা। আর বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী বর্তমানে আছইন। তো অপ্রীতিকর কুনু ঘটনা যেলা না ঘটে, এর লাগি বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী এবং পুলিশর ট্যাঙ্কও দেখতা পাররা। অউ দেউক্কা পুলিশর ট্যাঙ্ক আসলে ইনো আনা অইছে, যা অপ্রীতিকর কুনু সামনে দেখতা পাররা আসলে। ভিউয়ার্স, বন্দর পয়েন্টো আসলে তারা অবস্থান কররা, মেইন পয়েন্টো তারা দেখতা পাররা। ভিউয়ার্স, দেখতা পাররা ইনো পুলিশ, বিপুল সংখ্যক পুলিশ মোতায়েন করা অইছে এবং বড় ট্যাঙ্ক আপনারা দেখতা পাররা পুলিশর, আপনারারে দেখানির চেষ্টা কররাম। ইনো পুলিশর প্রচুর গাড়ি আসলে ইনো, আমরা দেখতাম পাররাম বড় ট্রাক্টর একটা আছে, দেখতাম পাররাম। দেখতা পাররা হাজার হাজার নেতাকর্মী আমরা দেখতাম পাররাম যে বন্দর পয়েন্টো অবস্থান কররা। তো ভিউয়ার্স, আমরার লগে থাকউক্কা, আপনারারে সার্বিক পরিস্থিতি, হরতালর সার্বিক পরিস্থিতি আমরা তুলিয়া ধরার চেষ্টা কররাম। আপনারা আমরার লগে থাকউক্কা। হই হই রই রই। এই সিলেটের মাটি। ছাত্রলীগের ঘাঁটি। শেখ হাসিনার ঘাঁটি। এই সিলেটের মাটি। আওয়ামী লীগের ঘাঁটি। এই সিলেটের মাটি। আওয়ামী লীগের ঘাঁটি। এই সিলেটের মাটি। ছাত্রলীগের ঘাঁটি। এই সিলেটের মাটি। জয় বাংলা। জয় বঙ্গবন্ধু। জয় বঙ্গবন্ধু। ভিউয়ার্স, আমরা দেখতা পাররাম হাসান মার্কেট, হাসান মার্কেটর সামনে ইনো অনেক বন্দর পয়েন্টো হাজার হাজার নেতাকর্মী আসলে ইনো উপস্থিত অইছইন। তো দেখতা পাররা আপনারা, অউ সামনে সিটি কর্পোরেশন, আপনারারে দেখানির চেষ্টা কররাম। সিটি কর্পোরেশন এবং হাসান মার্কেটর সামনে অবস্থান। সিলেট জেলা ছাত্রলীগ। নেতা মুদের শেখ মুজিব। নেতা মুদের শেখ মুজিব। অ্যাকশন। Action, action! Direct action! Action! Direct action! ছাত্রলীগের action! Direct action! হই হই রই রই! শিবির গেল কই? হেফাজত গেল কই? হই হই রই রই! জয় বাংলা! জয় বাংলা! জয় বঙ্গবন্ধু! জয় বঙ্গবন্ধু! Action! Direct action! ছাত্রলীগের action! Direct action! জয় বাংলা! জয় বাংলা! সিলেট জেলা ছাত্রলীগ! শেখ মুজিব! সিলেট জেলা ছাত্রলীগ! ভিউয়ার্স, আমি বন্দর পয়েন্টো আছি। আপনারা দেখতা পাররা, ইনো ছাত্রলীগর হাজার হাজার কর্মী বর্তমানে রাজপথ দখল করছইন। তারা হরতাল বিরোধী স্লোগান দিরা। বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী আপনারারে দেখানির চেষ্টা কররাম। দেউক্কা পুলিশর বড় গাড়ি একটা এবং পুলিশর ট্যাঙ্ক এটা সামনে দেখতা পাররা। দেখতা পাররা আমরা দুইজন পুলিশ ইনো অবস্থান কররা গাড়ি নিয়া। তো আপনারা দেখতা পাররা সামনে পুলিশর প্রচুর গাড়ি, ইনো কয়েকশো পুলিশ আসলে ইনো মোতায়েন করা অইছে। খালি পুলিশ নায়, বিভিন্ন আমরা দেখতাম পাররাম আসলে ইনো মারামারি, মাইর আরম্ভ অই গেছে। আমরা দেখতাম পাররাম ভিউয়ার্স, আমরার লগে থাকউক্কা, আসলে ইনো মাইর আরম্ভ অই গেছে। তো হেফাজতর কর্মীরা লগে আসলে ইনো মাইর আরম্ভ অই গেছে, আপনারা দেখতা পাররা। দেখতা পাররা ইনো হেফাজতর কর্মী অকলরে আসলে আওয়ামী লীগর কর্মী যেরা আছইন, যেরা রাজপথ দখল করছইন, তারা ইনো অ্যাটাক করা অর, আপনারা দেখতা পাররা। ইনো হাজার হাজার ছাত্রলীগর কর্মীরা দেখতা পাররা ইনো আসলে ধাওয়া পাল্টা ধাওয়া চলের। তো আমরা আপনারারে দেখানির চেষ্টা কররাম, আমরার লগে থাকউক্কা, ইনো ধাওয়া পাল্টা ধাওয়া চলের। তো সামনর কিতা পরিস্থিতি দেখানির চেষ্টা কররাম। ভিউয়ার্স, আসলে ইনো বন্দর পয়েন্টো মারামারি চলে, ছাত্রলীগ আর হেফাজতর কর্মী যেরা আছইন, তারারে ধাওয়া পাল্টা ধাওয়া চলের। তো আপনারারে দেখানির চেষ্টা কররাম, আমরার লগে থাকউক্কা। অউ দেউক্কা প্রচুর হাজার হাজার নেতাকর্মী বন্দর পয়েন্টে আসলে করিমুল্লাহ মার্কেটর সামনে যাওয়ার চেষ্টা কররা। তো আমরা দেখবা অ্যাটাক চলের, তো আপনারা লগে থাকউক্কা, আমরা সামনে গিয়া দেখানির চেষ্টা করমু। ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরার ইংলিশ যে চ্যানেল, অউ চ্যানেলো দেখতা পারবা। আমি ইংলিশ চ্যানেল তনে যাওয়ার চেষ্টা কররাম, আপনারা আমরার লগে থাকউক্কা। যেরা ভিউয়ার্স আছলা, 300, 350 ভিউয়ার্স, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। আর আমি ইংলিশ চ্যানেল তনে যাইরাম এখন, তো আপনারা হউ চ্যানেলো দেখতা পারবা। ধন্যবাদ।